นคลับ FC แห่คอมเมนต์กันอย่างล้นหลาม เมื่ออุ๋งอิ๋งไปออกรายการนี้ รายการหยังนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ ใกล้มาแล้วครับพี่น้อง หลายผู้หลายคนก็สิได้เห็นตัวอย่างบางช่วงบางตอนของรายการดัง สิออกอากาศสัปดาห์หน้าแน่นอนครับ นั่นคือรายการศึกจักรวาลหมอลำ ตัวอย่างบางช่วงบางตอนที่หลาน้อยอุ๋งอิ๋งได้ไปยืนอยู่บนเวทีการแข่งขันสงครามหมอลำ ซึ่งไปแจมไปร่วมกับคณะเพชรลำเพลิน หมอลำพี่ หมอลำน้องนี่ละ ถือว่าสิ้นสุดการรอคอยก็ว่าได้ พี่น้องมิตรหมอแคน แฟนหมอลำหลายผู้หลายคน บางคนก็อาจสิลืมไปแล้ว ว่าหลาน้อยอุ๋งอิ๋งนี่ไปอัดรายการ รายการนี่แหละครับ ศึกจักรวาลหมอลำนี่ตั้งแต่โดนแล้ว แต่บ่ฮู้มื้อออกอากาศ สัปดาห์หน้าก็คือสิเป็นวันศุกร์เนาะ สำหรับการแข่งขันรอบสุดท้าย รอบชิงว่าซั่นเถาะ ของสามคณะหมอลำ ในศึกจักรวาลหมอลำ พี่น้องมิตรหมอแคน แฟนหมอลำก็ไปลุ้นไปเชียร์ไปชมกันได้ครับ แฟนคลับ FC ของหลาน้อยอุ๋งอิ๋งดีใจ ไปแห่ไปคอมเมนต์กันอย่างล้นหลาม เพราะหยังครับ ส่วนหนึ่งเลย สาวน้อยเพชรบ้านแพงบ่ได้ไปร่วมรายการนี้ หลายๆ คณะก็บ่ได้ไปร่วมรายการนี้ แต่เป็นเกียรติอย่างยิ่ง ที่ซุปตามหาชนอย่างหลาน้อยอุ๋งอิ๋งได้มีโอกาสไปออกรายการ ถือว่าเป็นรายการชื่อดังเนาะ ในระดับประเทศ การแข่งขันช่วงชิงอันดับหนึ่ง บ่ว่าจะเป็นคำผุน ปฐมออเดอร์โชว์ แล้วก็เพชรลำเพลิน พี่น้องมิตรหมอแคน แฟนหมอลำก็ ผมเชื่อเลยครับว่า หลากหลายคณะก็มีแฟนคลับ FC เป็นของเจ้าของเนาะ แต่ทางด้านหมู่เฮาเจ้าข้อยนี่ ก็ถือว่ามีใจเป็นกลาง มักทุกคณะ มักเพราะหยังครับ มักเพราะว่าแต่ละคณะเพิ่นก็รักษาศิลปะวัฒนธรรมหมอร้องหมอลำของอีสานบ้านเฮาไว้ มีศิลปินเจนใหม่ขึ้นมา ทั้งรุ่นเก่าทั้งรุ่นใหม่ผสมผสานกัน เพื่ออนุรักษ์ เพื่อสืบทอดวัฒนธรรมของภาคอีสานบ้านของเฮานี่ละ อย่างเพชรลำเพลินนี่ ที่หลาน้อยอุ๋งอิ๋งไปแจมนำก็คือเป็นหมอลำเพลิน หลาน้อยอุ๋งอิ๋งก็อยู่วงหมอลำเพลิน อย่างสาวน้อยเพชรบ้านแพง เป็นวงพี่ วงพี่จั่งใดครับ เกิดก่อน แต่ว่าผู้บริหารนี่เป็นผู้น้อง เป็นน้องของเพชรลำเพลิน ว่าเป็นวงพี่วงน้อง ติดตามลุ้นกันครับว่าหลาน้อยอุ๋งอิ๋งไปเว้าจั่งใดในรายการนั้น เฮาเห็นตัวอย่างเป็นบางช่วงบางตอนที่พิธีกรอย่างซีศิวัฒน์เนาะ หรือพี่ซีนี่ถามหลาน้อยอุ๋งอิ๋งนี่ล่ะ หลายคนผมว่าต้องหัวต้องอดขำบ่ได้ สำหรับความเป็นตาฮักความเป็นตาแพงของหลาน้อยอุ๋งอิ๋ง ไปออกรายการใดก็ตาม แฟนคลับ FC ก็แห่ไปถล่มทลายรายการนั้น เรตติ้งพุ่งกระจาย นี่คือศิลปินซุปตามหาชน เป็นขวัญใจแฟน พี่ๆ น้องๆ ในวงการหมอร้องหมอลำ หรือว่าในวงการบันเทิงอย่างแท้จริง ตามยุคตามสมัย ณ ปัจจุบันในวงการหมอร้องหมอลำนี่ ถือว่าหล่าน้อยอุ๋งอิ๋งนี่มาเป็นอันดับหนึ่ง บ่มีผู้ใดครับ บ่มีผู้ใดที่มีกระแสที่โด่งดังยาวนาน แล้วก็ควบคุมแฟนคลับ เอฟซี แฟนคลับ เอฟซี แห่มาตุ้มมาหอม มาตุ้มมาลุม ได้ถึงขนาดนี้มาก่อน เพราะหยังครับ เป็นศิลปินหนึ่งเดียวที่เข้ามาในวงการหมอลำได้บ่ดนก็มีซิงเกิลเป็นของเจ้าของ ออกเพลงเร็วที่สุด ดังเร็วที่สุด แล้วก็ปังยาวนานที่สุด ในบรรดาศิลปินคนรุ่นใหม่นี่ ถือว่าหล่าน้อยอุ๋งอิ๋งนี่รักษามาตรฐานได้อย่างสมบูรณ์แบบ มื้อแลงครับ อย่าลืมอย่าพลาด ไปเชียร์ ไปชม ไปเบิ่ง ไปแยง หล่าน้อยอุ๋งอิ๋งครับ ที่ ปตท. ปู่เจ้าสมิงพราย ในรอบที่สามหรือที่สี่นี่ ถ้าจำบ่ผิดนะครับ ตั้งแต่หล่าน้อยอุ๋งอิ๋งย่างก้าวขึ้นบนเวทีสาวน้อยเพชรบ้านแพง มื้อแรกก็คือศาลปู่เจ้าสมิงพราย เป็นการเหยียบย่ำขึ้นเวทีครั้งแรก แฟนคลับ เอฟซี มาลุมมาตุ้มแห่แหนกันอย่างล้นหลาม สร้างประวัติศาสตร์ สร้างตำนานบทใหม่ให้กับสาวน้อยเพชรบ้านแพง ถือว่าหล่าน้อยอุ๋งอิ๋งนี่เป็นศิลปินซุปตาร์ สาวน้อยมหัศจรรย์ โตจริงเสียงจริง ที่มาสร้างความฮือฮาให้กับวงการหมอร้องหมอลำ ปฏิเสธบ่ได้ครับ มีเรื่องราวต่างๆ ที่น่าอัศจรรย์เกิดขึ้นมากมายในวงสาวน้อยเพชรบ้านแพง อย่างที่บ่เคยมีมาก่อน บ่เคยเป็นมาก่อน นั่นคือความเป็นหล่าน้อยอุ๋งอิ๋ง ศิลปินที่ใสซื่อบริสุทธิ์ กล้าการันตีว่าสิพาพ่อโจรวย สิพาพ่อโจดัง พ่อโจปังพันล้าน ปังไปหน้า สมกับคำเว้าคำจา ทั้งๆ ที่เจ้าของ ณ ตอนนั้นเด้ ยังบ่ทันฮอดถึงขวบปีด้วยซ้ำไป แต่เว้าออกมาแล้วมันเป็นจริงเบิดทุกประการ นั่นคือความเป็นหล่าน้อยอุ๋งอิ๋งที่สร้างสิ่งอัศจรรย์เกิดขึ้น ในวงสาวน้อยเพชรบ้านแพง วงการหมอร้องหมอลำบ้านเฮา เป็นกำลังใจให้ครับพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ ดูแลสุขภาพเด้อครับเด้อ อากาศเปลี่ยนแปลง คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม